안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 현대자동차 팰리세이드 차량이 고가되었습니다. 이 차량 연식은 2019년식 차량이고요. 현재 주행거리는 11만 1000km 정도 운행한 차량입니다. 이 차량에서 문제가 발생이 된 이상 증상은 주행 중에 울컥거리는 증상과 계기판에 엔진 체크불이 잠동이 되는 현상으로 현대 블루엔젤에서 미션 이상으로 점검을 받고 저희 업체로 방문을 해 주셨고요. 진단기상에는 고장 코드가 없습니다. 그 블루엔젤에서 고장 코드를 지우고 저희 업체로 방문을 했기 때문에 당장 고장 코드가 점등이 되지 않는 상황이라서 고장 코드는 확인을 하지는 못했지만은 차주님께서 댐퍼 클러치 관련된 고장 코드가 점등이 되어 있다고 말씀을 해 주셨습니다. 보통 이러한 현상은 파워텍 8단 미션에서 주로 문제가 발생이 되는 증상인데요. 카니발 차량이라든지 팰리세이드, K7 그리고 K8에서 주로 문제가 발생이 되는 토크 컨버터 관련된 고장 코드가 이 차량도 마찬가지로 고장 코드가 점등이 되어 있는 상태였고, 이번 수리 작업은 기존에 장착이 되어 있는 미션을 완전 분해를 해서 오버홀 수리를 하기로 했고요. 그리고 토크 컨버터는 흰품은 좀 부담스럽다고 하셔서 재생 토크 컨버터로 교체를 해서 작업을 진행을 하기로 했습니다. 미션은 2층 조립실로 옮겨서 분해를 해서 내품 상태를 확인을 하고, 문제가 있는 부분하고 그리고 앞으로 문제가 생길 수 있는 부분까지 전체적으로 저희가 꼼꼼하게 확인을 해서 교체를 해 드릴 거고요. 바로 미션을 탈거를 해서 작업을 한번 시작을 해 보도록 하겠습니다. 팰리세이드 차량에 장착이 되어 있는 파워텍 8단 전륜 하륜 오토미션 모습입니다. 미션 탈거 작업이 완료된 모습이고요. 엔진 이 부분에서 미션을 탈거를 해 놓은 상태이고요. 앞부분의 토크 컨버터는 이번 작업은 재생 토크 컨버터로 교체를 해서 작업을 진행을 하기로 했습니다. 그리고 미션은 2층 조립실로 옮겨서 수리 작업을 진행을 할 거고요. 그리고 이 미션은 사륜 미션이기 때문에 디프 케이스라든지 하이포이드 기어 마모가 많이 발생이 되는데, 다행히 교체를 할 정도로는 아니고 약간 마모가 되어 있는 상태입니다. 깨끗하게 세척을 해서 부식이 안 생기게끔 고온 그리스로 도포를 해서 작업을 진행을 해 드릴 거고요. 지금 조립실로 옮겨서 수리를 한번 해 보도록 하겠습니다.